ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. ވައްޞަލާތު ވައްސަލާމު ޢަލާ ޚާތަމިލް އަންބިޔާއި ވަލް މުރްސަލީން ސައްޔިދިނާ މުޙައްމަދިން ވަޢަލާ އާލިހި ވަޞަޙްބިހި އަޖްމަޢީން. ވަޑައިގެން ތިބި ނޫސްވެރިން، މި ނޫސް ކޮންފަރެންސް ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކާ ވަރަށް ބޮޑަށް ގުޅުންހުރި ސްކީމެއް ކަމަށްވާ ގެދޮރުވެރިޔާ ސްކީމާ ބެހޭ ގޮތުން ސަރުކާރުން މިހާތަނަށް ކުރި މަސައްކަތާ އެއްކޮށް ނިންމާފައިވާ ނިންމުން ހިއްސާ ކުރުމުގެ ގޮތުން. އަޅުގަނޑު ފުރަތަމަ މި ސްކީމްގެ ކަންތައްތައް ދިޔަ ގޮތް ކުޑަކޮށް ހިސްޓްރީ ކިޔާލަދޭނަން. އަޅުގަނޑު މީ ކުރިން ވެސް އޮންނާނެ މި ވާހަކަ ކިޔާދެވިފަ. އެންނަމަވެސް ފަށާގަތުމުގެ ގޮތުން ހިއްސާ ކޮށްލާފަ ދިޔުން އެންމެ ރަނގަޅު ކަމަށް ގަބޫލު ކުރެވޭތީ އެގޮތަށް. ސްކީމަށް ފޯމް ހުޅުވާލުމަށް އުސޫލު އިއުލާންކޮށް ގެޒެޓް ކުރެވުނީ 26 ޖޫން 2022ގަ. ފޯމު ހުށަހެޅުމުގެ ސުންގަޑިއަކީ 15 އޮކްޓޯބަރު 2022. ނިސްބަތުން ވަރަށް ކުރު މުއްދަތެއް ދެވިފަވަނީ. މި ސްކީމްގެ ދަށުން ދޫކުރުމަށް ހަމަޖެހިފަ ވަނީ ދެ ކޮޓަރީގެ 1250 ފްލެޓް އަދި ތިން ކޮޓަރީގެ 2750 ފްލެޓް. މި ސްކީމުން ފްލެޓް ހޯދުމަށް އެދި 20,697 ފަރާތަކުން ފޯމު ހުށަހަޅާފަވޭ. އެއީ ދެ ކޮޓަރީގެ ފްލެޓަށް އެދި 6,208 ފަރާތަކުންނާ، ތިން ކޮޓަރީގެ ފްލެޓަށް އެދި 14,489 ފަރާތަކުން. ވަގުތީ ލިސްޓު އާއްމު ކުރެވިފަ ވަނީ 8 އޮގަސްޓު 2023ގަ، ގާތްގަނޑަކަށް 10 މަސް ދުވަހުގެ މުއްދަތުގެ އިވެލުއޭޝަނަކަށް ފަހުގަ. ވަގުތީ ލިސްޓާ ގުޅިގެން ވަރަށް ބައިވަރު ޝަކުވާތައް ލިބުމާ ގުޅިގެން، އެ ޝަކުވާ ހުށަހެޅުމަށް ދެ ފަހަރެއްގެ މަތިން މުއްދަތު އިތުރުކޮށް، 22 އޮގަސްޓު 2023 ހަމަޔަށް ފުރުސަތު ދީފަވޭ. ފައިނަލް ލިސްޓް، ފުރަތަމަ ފައިނަލް ލިސްޓް އިއުލާން ކުރެވުނީ 4 ނޮވެމްބަރު 2023ގަ. ފުރަތަމަ ފައިނަލް ލިސްޓް އަޅުގަނޑު މި ދެންނެވީ އޭގެ ފަހުން އަދި ރިވައިސްޑް ފައިނަލް ލިސްޓެއް ނެރެފަވާތީ. 4 ނޮވެމްބަރު 2023ގަ އިއުލާން ކުރުނު ފައިނަލް ލިސްޓާ ގުޅިގެން ކުރިމަތިވި ކަންބޮޑުވުންތަކާ ލިސްޓަށް ހުށަހެޅުނު ޝަކުވާތަކާ ގުޅިގެން، ޝަކުވާ ހުށަހެޅުމަށް އަލުން ހުޅުވާލާ 10 ނޮވެމްބަރުގެ ނިޔަލަށް ފުރުސަތު ދީފަވޭ. ފައިނަލް ލިސްޓް ރިވައިސްކޮށް އަލުން އިއުލާން ކުރެވުނީ 15 ނޮވެމްބަރު 2023ގަ، ވެރިކަން ބަދަލުވުމުގެ ދެ ދުވަސް ކުރިން. ހަމަ އެ ދުވަހު ލިސްޓް އިއުލާން ކުރުމާއެއްކޮށް، އެންޓި ކަރަޕްޝަން ކޮމިޝަނުން ޑައިރެކްޓިވްއެއް ނެރެފަ އެބަވޭ، ހައުސިން މިނިސްޓްރީގެ މައްޗަށް ފްލެޓް ދިނުމާ ގުޅޭ ހުރިހާ ކަމެއް ވަގުތުން ހުއްޓާލުމަށް. ނަމަވެސް، ފްލެޓް ލިބޭނެ ކަމަށް ކަނޑައަޅާފައި ފަރާތްތަކުގެ ތެރެއިން ގިނަ ފަރާތްތަކަކަށް ލިބޭނެ ފްލެޓް ނަންބަރު ގުރުއަތު ނެގުމާ، އެއްސަފާގެ އެއްބަސްވުމެއް ޕޯޓަލް މެދުވެރިކޮށް އެ ފަރާތްތަކަށް ފޮނުވައިގެން ސޮއިކުރުމުގެ މަސައްކަތް މިދެންނެވި ދެ ދުވަސް ތެރޭ ކޮށްފަވޭ. އޭސީސީން އެކަން ހުއްޓާލުމަށް އަންގާފަ ވަނިކޮށް، ހައުސިން މިނިސްޓްރީން ކޮށްފަވާ ކަންތައް ވާހަކަ މި ދައްކަނީ. 1 ފެބްރުއަރީ 2000